আপনি কি চান আপনার জীবনে আসুক সুস্বাস্থ্য, মানসিক শান্তি এবং আর্থিক উন্নতি? তাহলে আজকের এই শক্তিশালী সূর্য প্রণাম মন্ত্র আপনার জন্য। প্রাচীন বৈদিক শাস্ত্রে সূর্যকে জীবনের প্রাণ শক্তি বলা হয়েছে। প্রতিদিন সূর্য প্রণাম করলে শরীর এবং মনে আসে নতুন শক্তি এবং ইতিবাচকতা। ভক্তগণ, প্রতিদিন ভোরবেলা সূর্যোদয়ের সময় এই মন্ত্রটি মাত্র 21 বার জপ করেই দেখুন, কিছুদিনের মধ্যেই ঘটবে আপনার জীবনের আকস্মিক পরিবর্তন। বিশ্বাস করা হয় এই মন্ত্র জপের কারণে জীবনের অন্ধকার দূর হয়, শরীর সুস্থ হয়, মন শান্ত থাকে এবং জীবনের সৌভাগ্যের দরজা খুলে যায়। এবার আসুন মন্ত্রটি আমরা ভক্তির সাথে শ্রবণ করি। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধবন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম প্রণতহস্মি দিবাকরম। ওম জবা কুসুম সংকাশম কাশ্যপেয়ম মহাদুতিম ধ্ববন্তারিম সর্ব পাপঘ্নম
प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं धवन्तारिं सर्वपापघ्नं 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 प्रणतोऽस्मि दिवाकरम्।
दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं ध्ववन्तारिं सर्वपापघ्नं प्रणतोऽस्मि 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 दिवाकरम्
ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं धवन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं ध्ववन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं धवन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं ध्ववन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं धवन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं ध्ववन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं धवन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं ध्ववन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं धवन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमसङ्काशं काश्यपेयं महादुतिं ध्ववन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्